హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. సో చాలా ట్రెండింగ్‌లో ఉంది ఈ సాంగ్. అందుకోసం చేసిన సూపర్ వచ్చింది లిరికల్ వీడియో. ఎక్సలెంట్ ఉంది. అందరికీ నచ్చుతుంది. నచ్చితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఎలైట్ మోషన్ ఓపెన్ చేస్తే మొత్తం 3 ప్రాజెక్ట్స్ ఉంటాయి. ఒకటి బీట్ మార్క్, ఒకటి ఫోటో ప్రీసెట్, ఒకటి లిరికల్ ఉంటది. సో ముందుగా ఏం చేస్తారంటే బీట్ మార్క్ ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇక్కడ ఈ కెమెరా ఐకాన్ ఉంది కదా, దీని మీద టచ్ చేసి ఇక్కడ ఈ కెమెరా ఐకాన్‌ని టచ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో బ్యాక్‌గ్రౌండ్ ఫోటోస్ మాత్రమే వస్తూ ఉంటాయి. సో ఇప్పుడు మీరేం చేస్తారంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫోటో ప్రీసెట్ ఓపెన్ చేసుకోండి. ఫోటో ప్రీసెట్ ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. ఆల్ చేసి కాపీ 18 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ ఏసుకోండి. సో పేస్ట్ ఏసుకుంటే ఇప్పుడు కెమెరాని ఆన్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మీరు ఫోటోస్ చేంజ్ చేసుకోవాలి అనుకుంటే చేంజ్ చేసుకోవచ్చు. సో ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా, ఈజీగా టక టక చేసేయొచ్చు. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీని మీద టచ్ చేసుకోండి. ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి సో ఇప్పుడు మీరేం చేస్తారంటే ప్లస్ ఐకాన్, మీడియా, సో మీ ఫోటో ఎగ్జాంపుల్‌గా మీదే ఫోటోని యాడ్ చేసుకున్నారు అనుకుందాం. సో ఇప్పుడు ఫస్ట్ ఈ ఫోటో ఉంది. ఈ ఫోటోని సో ఈ ఫస్ట్ ఫోటో ఎంత వరకు ఉందో అంతవరకు డ్రాగ్ చేసుకోండి. సో కింద ఫోటోని చూసుకోండి. అంతే డ్రాగ్ చేసి ఇప్పుడు ఈ ఫోటో ఫస్ట్ ఫోటోని దీన్ని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి డిలీట్ చేసేయండి. సో ఇప్పుడు ఇప్పుడు యాడ్ చేసుకున్న ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ ఏసుకోండి. సో ఈ విధంగా వస్తుంది కదా! సో ఇప్పుడు దీనికి రొటేట్ చేసుకోండి ఈ ఫోటోని. ఇట్లా రొటేట్ చేసుకోండి. 90 డిగ్రీస్ రొటేట్ చేసి సో మీకెక్కడ కావాలో అక్కడ పెట్టేసుకోవచ్చు. సో ఇలా సో నేనిక్కడ పెడుతున్నా. సో మళ్ళీ ఒక ఫోటో అయిపోయిందిగా. సో ఇప్పుడు మళ్ళీ ఇంకో ఫోటో యాడ్ చేద్దాం. సో మళ్ళీ సేమ్ ప్లస్ ఐకాన్, మీడియా, సో ఇంకో ఫోటో ఈ ఫోటోని కూడా సేమ్ ఎంతవరకు ఉందో అంతవరకు డ్రాగ్ చేస్తున్నా. సో సింపుల్ దీన్ని కూడా రొటేట్ చేస్తున్నా. సో 90 డిగ్రీస్ రొటేట్ చేసుకోవాలి. 90 డిగ్రీస్ రొటేట్ చేసి దీన్ని కూడా ఎక్కడ కావాలంటే అక్కడ పెట్టేసుకోవచ్చు. లేదా జూమ్ చేసుకోవాలంటే జూమ్ చేసుకోవచ్చు. లేదా అవన్నీ అవసరం లేదంటే ఈ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకొని ఈ ఫోటో డిలీట్ చేసి సో మళ్ళీ ఈ ఫోటోకి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ ఏసుకోండి. సింపుల్ ఉంటది. సో దీన్ని రొటేట్ చేస్తే సింపుల్‌గా అయిపోతుంది. సో ఇలా 90 డిగ్రీస్ రొటేట్ చేసి దీన్ని ఇలా జూమ్ చేసుకోండి. సో మీకు ఏ చోటులో నచ్చితే ఆ చోటులో పెట్టేసుకోండి ఇలా. సో నేను ఇక్కడ పెడుతున్న దీన్ని కూడా సో సేమ్ ఇలాగే. సో ఇప్పుడు ప్రతి ఫోటో సేమ్ ఉంటది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఇప్పుడు లిరికల్ యాడ్ చేసుకోవాలి. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటది. ఓపెన్ చేసుకోండి. సో ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి సో ఇప్పుడు 14 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ ఏసుకోవాలి. సో ఫస్ట్ నుంచి పేస్ట్ ఏసుకొని ఇప్పుడు కెమెరా ఐకాన్‌ని ఆన్ చేసుకోండి. ఆన్ చేసి సో ఇప్పుడు లిరిక్స్ ఇలా వస్తుంది. సో చూసారు కదా! దీనికి లిరిక్స్‌కి ఎఫెక్ట్ ఆల్రెడీ ఉంటది. మీరు ఏం చేయాల్సిన అవసరం లేదు. సో ఒకవేళ ఇట్లా ఫోటో మీద టచ్ వచ్చిందనుకో లిరికల్, దాన్ని కొంచెం జరిపేసేయండి. మీకు ఎటు కావాలంటే అటు ఇట్లా జరిపేసేయండి. సో ఈ విధంగా. సో ప్రతి దానికి సేమ్ ఉంటది ఈజీగా. ఇట్లా జరిపేసేయండి. సో ఇలా వచ్చిందిగా, మళ్ళీ సేమ్ ఇది అవసరం లేదు, ఇలాగే ఉంటది. సో చూసుకొని మరి యాడ్ చేసుకోండి మంచిగా. లాస్ట్ వరకు వన్ బై వన్ ఎలా వస్తుందో అనేది చూసుకొని యాడ్ చేసుకోండి. సో మీకు నచ్చిన చోట్లో పెట్టుకోవచ్చు. ఎక్కడైనా, ఇక్కడైనా, ఎక్కడైనా, ఎలాగైనా పెట్టుకోవచ్చు. సో మీకు నచ్చిన స్టైల్‌లో పెట్టుకోండి. సో నేను దీన్ని ఇటు తెస్తున్నా. సో మీరు సేమ్ ఇలాగే చేసుకోవాలంటే చేసుకోవచ్చు. మీకు నచ్చిన విధంగా చేసుకోండి. మీ ఇష్టం వచ్చినట్టుగా. సో ఇలా పెట్టేసుకోండి. సో మళ్ళీ సో ఇది ఉందిగా, దీన్ని ఇటు జరుపుతున్నా. సో ఇట్లా ముందుకు. సో దీనికి ఈ విధంగా పెడుతున్నా. సో ఫ్రెండ్స్, చూసుకొని యాడ్ చేసుకోండి. మీకు నచ్చిన విధంగా యాడ్ చేసుకోండి.
సో, ఇలా ప్రతి దానికి సేమ్ ఈజీ ప్రాసెస్ ఉంటది. లిరికల్ వీడియో అంత పెద్దగా ఏమి కష్టం ఉండదు. 3D వీడియో ఈజీనే ఉంటది. సో, సింపుల్ లాస్ట్ వరకు. సేమ్ ఇలాగే ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.